పాస్టర్ ప్రవీణ్ ఉదంతంలో హత్యే అని వాదించినటువంటి క్రైస్తవులు అత్యధికం ఉన్నారు. కాదు అని వాదించిన వాళ్ళు ఒక్కళ్ళు కూడా లేరు క్రైస్తవ సంఘాల్లో, క్రైస్తవ విశ్వాసుల్లో. మాట్లాడకుండా కూర్చున్న వాళ్ళు ఉండొచ్చు చాలామంది, ఏమి స్పందించకుండా బయటికి మాట్లాడకుండా. కానీ అసలు పాయింట్ ఇది. అదే ఇప్పుడు ఈ అంశంలో తీవ్రవాదుల దాడి విషయంలో తీవ్రవాదులు తప్పు చేశారు అని చెప్తున్న వాళ్ళు మెజారిటీ ఉన్నారు, నో డౌట్. ఈ దఫా ఆ విషయంలో అభినందించి. కానీ ఇది మత దృష్టితో చూడకూడదు, వాళ్ళు మత దృష్టితో చంపలేదు, భారతీయుల దృష్టితో చంపారు అన్నటువంటి వాదన వినిపించేవాళ్ళు, ఇంటెలిజెన్స్ ఫెయిల్యూర్ అనేవాళ్ళు, లేకపోతే మోడీ సర్కార్ నిద్రపోతుందనేవాళ్ళు, ఇన్ని రకాల మాటలు మాట్లాడేవాళ్ళు ఉన్నారు. బట్ హిందువులు మాత్రం అట్లా ఎందుకు మాట్లాడుతున్నారు అని నిలదీసేటటువంటి వాళ్ళు తక్కువ ఉన్నారు. అదే రాబోయేటటువంటి రోజుల్లో కూడా హిందువులు ఆలోచించుకోవాల్సిన అంశం.